เฮ็ดเมนูกับแกล้มอีกแล้วจ้า ก็ได้เป็นยำ ยำรวมมิตรคือเก่าหั้นแหละ แต่ว่ารอบนี้นะบ่ได้เฮ็ดน้ำยำปลาร้า หลินเลิก 5 โมงมื้อนี้นะ แต่ว่าอ้ายบ่าวนาดนะยังบ่ทันเลิกงาน หลินก็จะเฮ็ดอันนี้แหละไว้รอเพิ่น ยำนี่แหละ เฮ็ดอย่างเดียวก็พอ ก่อนอื่นก็จะมาลวกของลวกเครื่องไว้ใส่ยำก่อนที่จะใส่ยำนะคะเนาะ ก็จะมีวุ้นเส้น แล้วก็มีไส้กรอกแดง มื้อนี้อยากกินเป็นไส้กรอกแดงแทนหมูยอจ้า แล้วก็มีเห็ดขาว มีเล็บมือนาง หลินจะใส่กะหล่ำปีด้วยเหมือนเดิม เฮ็ดยำนี่หลินมักใส่กะหล่ำปี ก็ตามด้วยหอมหัวใหญ่ คือหลินจะเตรียมทุกอย่างไว้ให้พร้อมให้เสร็จก่อน จั่งค่อยจะไปปั่นน้ำยำมะเขือเทศจ้า ใส่จักสามหน่วย มื้อนี้เฮ็ดยำค่อนข้างที่จะหลายจ้า เพราะว่าเฮ็ดแค่อย่างเดียว ส่วนมื้อนี้นะบ่มีผักขึ้นฉ่าย หลินก็จะใส่เป็นหอมป้อมแทน บักนาว ก็จะบีบเอาแต่น้ำจ้า เตรียมไว้ มาแล้วก็มาเริ่มเฮ็ดน้ำยำกัน จะปั่นเอาเหมือนเดิม พริก กระเทียม น้ำกระเทียมดอง หัวกระเทียมดอง น้ำบักนาว ปรุงเกลือ ผงชูรส น้ำตาล เดี๋ยวจะปรุงส่ำนี้ก่อน แล้วก็เอาไปปั่นเลย ไผบ่มีเครื่องปั่นก็ตำเอาก็ได้เด้อ แต่ว่าหลินว่าปั่นนะมันจะแล้วเร็ว แล้วก็เข้ากันดีกว่า ก็แล้วแต่สะดวก ไผสะดวกมันเนาะจ้า ปั่นแล้วแล้วก็จะได้แบบนี้ ทีนี้ก็จะใส่น้ำปลา หลินจะเฮ็ดรสชาติให้มันเค็มไว้จักหน่อยเนาะจ้า เพราะว่าหลินนะเฮ็ดยำค่อนข้างหลาย แล้วปั่นน้ำยำแค่นิดเดียว เดี๋ยวเอาไปใส่ยำมันก็จะพอดี ถ้าเฮ็ดน้ำยำพอดีกับเครื่องยำก็ปรุงให้แซ่บไว้เลยจ้า แบบว่าเอาไปใส่แล้วแซ่บเลย บ่ต้องปรุงเพิ่ม ส่วนส่วนผสมในการเฮ็ดน้ำยำก็กะเอาเลยจ้า บ่มีสูตรตายตัวอิหยังหรอก สูตรกะเอานี่แหละ ซิมเบิ่งเอาว่าแซ่บก็เป็นใส่ได้ พอใส่ทุกอย่างลงไปแล้วก็เอาน้ำยำมาราดเลยจ้า ใส่ทุกอย่างลงไปแล้วมีความรู้สึกว่ากะละมังน้อยๆนี่นะมันน้อยไปเลยจ้า แล้วก็มีความคิดอยู่เด้ว่าอยากจะเปลี่ยนจากกะละมังน้อยนี่นะไปใส่หม้อมันจะได้คนง่ายๆ แต่ก็ยังบ่ยอมเปลี่ยนจ้า ยังมีความพยายามที่จะคนอยู่ และแล้วก็คนสำเร็จจ้าทุกคน ยำรวมมิตรของเฮามื้อนี้แบบจุกๆ คัก เต็มกะละมังน้อย อย่าว่าเต็มเถอะ จนเกือบล้นจ้า คนแบบทุลักทุเลคัก เวลาผ่านไปประมาณทุ่มครึ่ง อ้ายบ่าวนาดเพิ่นก็เลิกงานมาแล้ว แต่ว่ากว่าจะได้กินก็เกือบ 3 ทุ่มพู้นละ มัวแต่นั่งเล่นนั่งเซาเมื่อยอยู่ ถ้าอยู่กะเดียวกันก็จะประมาณนี้ แนวกินแลงส่วนมากก็จะออกแนวกับแกล้มนี่แหละ กินแล้วก็แล้วแลงเลย